여러분은 막 슬플 때 그 슬픔을 어떻게 해소하시나요? 저는 슬픈 음악 틀고 막 울거든요, 그냥. 매번 그러진 않는데, 아예 그 감정의 끝으로 가야 나아지는 것 같더라고요. 엉엉 울고 나면 좀 시원하기도 하고, 뭐 해결되는 건 없지만, 시원하잖아요. 그거 말고 다른 방법이 또 있을까? 재밌는 영화 보기? 놀이공원 가기? 놀이공원 가기 좋은데? 재밌겠다. 재밌겠어. 사람 많겠지? 당연하지. 아, 진짜 어딜 가도 사람 많겠지. 지금 날씨가 너무 좋아가지고. 아, 근데 오늘 날씨 진짜 좋더라고요. 날씨가 좋으면 좋은 대로, 안 좋으면 안 좋은 대로, 그냥 기분이 안 좋아. 그냥 기분이 그냥 안 좋아. 왜일까? 살아있어서. 또 시작이다. 아, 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 아. 아무튼 여러분들의 슬픔 또는 스트레스 해소 방법을 알려주시면 감사하겠습니다. 뭐가 됐든지. 뭐 소리 지르기, 코노 가기, 뭐가 됐든지 알려주세요. 저도 괜찮은 방법 있으면 써먹고 후기를 남기도록 하겠습니다. 그럼 이만. 안녕.